来关心泰国的北部，即阵是透风落雨，致使一间学校运动场厝边顶规个放弃，害死7个人，内底有4个是囡仔，上细汉囡仔敢若6岁。当地政府嘛警告讲，即阵泰国的北部已经进入雨季啊，爱设置上大雨做大水。厝顶放落来的现场是乱七八糟，弄歹去的条啊含铁皮是四界散喷喷。救援人员是无用伫个喙石堆内面要救受困的学生和民众。积水的现场，佫发现几啊粒骹球含人放弃的鞋。泰国北部的批集省，伫拜一暗时6点半左右，迄当阵天气忽然间是强风暴雨，真侪学生拢伫个伫个学校内，四面无壁，敢若厝顶的运動場内面在耍，但无想到厝顶竟然规个放落来。 ในอาคารเนี้ยยุบพังทั้งอาคารเลยค่ะเป็นโดมใช่ไหมค่ะเป็นโดมสำหรับเด็กๆมาออกกำลังกายในร่ม因为代志是忽然间发生的，运动场内面的学生根本都袂赴走，救援人员找几暝是找到6具尸体，另外还有一个6岁查甫囡仔送病医了后不治，拢总是造成7个人死亡，18个人受伤，死者是4个囡仔，2个家长和1个工友。ไม่ที่แรกยังไม่รู้ว่าลมนึกว่าอะไรเสียงอะไรหึ่งเหมือนเราไปสมัยร่มเกล้าเลยดังมากโอ้เราอยู่นี่มาเกือบ40 ปีเพิ่งเจอเหตุการณ์พูดแล้วยังขนลุกอยู่นะ警方讲，伫附近的地区嘛有几啊间徛街是倒倒来，有关当局已经伫当地设临时避难所，让灾民有所在通住。泰国当局是警告，泰国北部的雨季已经开始，这礼拜还会有暴雨发生，提醒民众较早做好防灾准备，公司分赃毁灭连役。